제가 첫 호텔을 가본 진짜요? 그때였는데 되게 좋았어요. 부산 좋지. 네. 워터파크 가기. 와 워터파크. 네. 워터파크. 그거랑 여름에 관련된 추억들입니다. 네, 여름하면 생각나는 게 여름 방학, 바캉스 이런 것들. 진짜 제가 후보 6개까지 진짜 찍으면서 진짜 제가 후보 6개까지 진짜 찍으면서 지금 뭐해? 야, 그 갑자기 밖에 뭐가 있어가지고. 잠깐 저리 가라고 했는데. 아, 네.